హలో బాస్. నన్నేనా? చెప్పండి. గడ్డం పెంచుతున్నారేంటి? నో ఫింగర్. గడ్డం పెంచిన ప్రతి ఒక్కటి లవ్ ఫెయిర్ కాదు. కొన్ని ఇష్టాలు మనకు కావాల్సిన వాళ్ళ కోసం మార్చుకోవడం తప్పలేదు కదా. ఏం బాస్, లవ్ స్టోరీనా? కొంచెం మాకు కూడా బోధించండి. నేనేనా బుద్ధిందా బోధించడానికి? ఓకే బాస్, మీరు బుద్ధా కాకపోయినా మేము మీ ఫాలోవర్స్ అనుకుని చెప్పండి. ఫాలోవర్సా? హలో బాస్ ఇక్కడ. హలో బాస్ ఇక్కడ. ఓ సారీ బాస్, ఫాలోవర్సా? మరి అంటే పెద్ద పెద్ద మాటలు ఎందుకు కానీ పదని చెప్తా. ఇంతకీ మీ పేరేంటి? సాగర్. ఓ, మీ లవ్ స్టోరీలో అమ్మాయి పేరేంటి? ఆకృతి. ఆకృత అంటే? ఆకృతి అంటే ప్రకృతి. ఓ, తను ఎలా ఉంటుంది బాస్? తన పేరులాగానే తను కూడా అందంగా ఉంటుంది. అర్థం కాలేదు బాస్. ప్రకృతి అందంగానే ఉంటుంది, అది అందరికీ తెలిసిన విషయమే. కానీ నా ఆకృతి ఆ ప్రకృతి కన్నా బాగుంటుంది. మీ మాటలు తీరు చూస్తుంటే మీరు ప్రేమలో బాగా మునిగిపోయినట్టున్నారు. మీరు కూడా ప్రేమలో పడితే మీకు కూడా ఆటోమేటిక్గా అర్థమవుతుందిలేండి. ఇంతకీ ఈ అమ్మాయిలు పొగడతలు పడతారా? పొగిడితేనే నిజమైన ప్రేమ పుడుతుందంటే తప్పు. నిజమైన ప్రేమకి పొగట్ట పని లేదు. మరి మీరు లవ్ చేసుకుంటున్నారు కదా, మీ పేరెంట్స్ దాన్ని యాక్సెప్ట్ చేస్తారా? అసలు మీ లవ్ మ్యారేజ్కి వాళ్ళు ఒప్పుకుంటారా? ఒప్పించే కెపాసిటీ ఉంటే లవ్ చేసే ధైర్యం కూడా ఉండాలి. లవ్ చేసే ధైర్యం లేకపోయినప్పుడు చేసి కూడా అనవసరమే కదా. చాలా లవ్ స్టోరీస్ ఫ్రెండ్స్ వల్ల సక్సెస్ అవుతాయి, కానీ లవ్లో ఉన్నప్పుడు వాళ్ళు ఎందుకు మర్చిపోతారు? ఫర్ ఎగ్జాంపుల్, మనకి గోల్డ్ అనే ఇష్టమే, ప్లాటినం అనే ఇష్టమే, కానీ కొన్ని సిచ్యువేషన్స్ బట్టి వాటికి విలువిస్తూ ఉంటాం. ఇది కూడా అని ఇంటిగా లవ్ చేశారు కదా బాస్, కానీ విడిపోతారని భయం ఉండదా? లవ్ చేసేటప్పుడు ఎందుకు లవ్ చేస్తామని ఆలోచించాము, తీరా విడిపోయే ముందర ఎందుకు లవ్ చేసాము అనుకోము. బాస్ ఇంకొక డౌట్ అడగండి. స్నేహానికి ప్రేమకి తేడా ఏంటి బాస్? మీరు అడిగిన కొంచెం చాలా కష్టమండి, కానీ ఒకటి, అమ్మ అంటే అన్నం, నాన్నంటే ధైర్యం. ఈ రెండు మనకి ఎంత అవసరం, అలానే స్నేహం ప్రేమ కూడా అంటే అవసరం. లవ్ మీద మీ ఒపీనియన్ ఏంటి బాస్? ప్రపంచంలో ప్రకృతి చాలా అవసరం. ఆ ప్రకృతి లేనప్పుడు ప్రపంచం ఎలా స్పందించిపోతుందో, నా ఆకృతి లేనప్పుడు నేను ఎలా స్పందించిపోతాను. ఓ ఓకే. ఇంత విన్న తర్వాత మీ లవర్ని ఒకసారి చూడాలండి బాస్. హలో బాస్, మిమ్మల్ని అడుగుతుంది. తన చనిపోయే సంవత్సరం అవుతుంది. నా హోలకే కనిపించే అందం ఎవరి కళ్ళకి కనపడిన స్వప్నం.